హలో ఫ్రెండ్స్, వెల్కమ్ టు సరూస్ కిచెన్. నేను మీ స్వర్ణ. ఈ వీడియోలో మీరు చూడబోతున్న టీ ఇమ్యూనిటీని పెంచే టీ. ఈ టీని మనం వారంలో ఒక్కసారి తీసుకున్న మంచి రిజల్ట్స్ ఉంటాయి. సీజన్ చేంజ్ అవుతున్నప్పుడు బ్యాక్టీరియా, ఫంగస్ తొందరగా వ్యాపిస్తూ ఉంటాయి. దానివల్ల దగ్గు, జలుబు ఇలాంటివి ఎక్కువగా చూస్తూ ఉంటాం. ఇమ్యూనిటీని పెంచడంతో పాటు గొంతుకు ఉపశమనంగా కూడా ఉంటుంది. ఈ టీ తయారు చేసుకోవడానికి మనకి కావలసిన పదార్థాలు తమలపాకులు, వామాకు, అలాగే పుదీనాకు, దాంతోపాటు అల్లం కూడా. చకచక ఈ టీ మేకింగ్ ప్రాసెస్ ఎలాగో చూసిద్దాం. ముందుగా స్టవ్ పైన ఒక ప్యాన్ పెట్టుకుని అందులో 1 గ్లాస్ ఆఫ్ వాటర్ ని యాడ్ చేసుకోవాలి. ఇప్పుడు 1.5 టేబుల్ స్పూన్ ఆఫ్ టీ పౌడర్ వేసుకుని చక్కగా మరిగించుకోవాలి. తమలపాకును చిన్న చిన్న పీసెస్ లాగా కట్ చేసి వేసుకోవాలి. అలాగే వామాకును కూడా చిన్న పీసెస్ లాగా కట్ చేసుకొని వేసుకోవాలి. ఇప్పుడు పుదీనా అలాగే అల్లంని కొంచెం దంచి ఇవన్నిటిని కూడా ఈ డికాషన్ లో వేసి కాస్త మరిగించుకోవాలి. ఇవన్నీ మరిగిన తర్వాత ఇప్పుడు 2 గ్లాసెస్ ఆఫ్ మిల్క్ ని యాడ్ చేసుకొని మళ్ళీ బాయిల్ చేసుకోవాలి. ఒక 1 మినిట్ పాటు టీ చక్కగా మరిగి కలర్ చేంజ్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని అందులో 2 టేబుల్ స్పూన్ ఆఫ్ బ్రౌన్ షుగర్ ని యాడ్ చేసుకోవాలి. మీరు కావాలి అనుకుంటే నార్మల్ షుగర్ ని కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు ఇంకా ఈ టీని వేడివేడిగా సర్వ్ చేసుకుని తాగేయడమే. మనం ఈ టీ తాగుతున్నప్పుడు స్టార్టింగ్ లో కొంచెం ఒగరుగా అనిపించినా కానీ తాగుతూ ఉంటే గొంతుకు చాలా రిలీఫ్ గా ఉంటుంది. ఇంకెందుకు ఆలస్యం, మీరు కూడా ఈ టీని ట్రై చేసి టేస్ట్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అలాగే ఒక లైక్ కూడా కొట్టేయండి. మరొక ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుంటాను. థ్యాంక్ యూ ఫర్ వాచింగ్.